여자가 재채기를 너무 크게 하는 바람에 디스크가 터져버렸습니다. 척추 사이에 신경이 눌리면서 여자는 극심한 고통과 함께 움직일 수 없게 되었습니다. 여자는 무려 3번이나 디스크 수술을 받았지만 큰 효과가 나타나지 않았습니다. 그리고 2년 동안 침대에 누워 생활을 했습니다. 고통을 줄이기 위한 마약성 진통제는 너무 강력해서 그녀가 환각을 볼 정도였습니다. 다행히 시간이 지나 의료기술이 발전했고 의사들은 척추에 힘을 박아 눌린 신경을 다시 펴주는 수술을 진행했습니다. 수술 이후 여자는 정상적인 생활이 가능해졌습니다. 이 밖에도 재채기를 너무 세게 하면 폐에 구멍이 뚫리거나 갈비뼈가 골절되거나 탈장이 생기는 경우도 있다고 하니 혹시 나만의 재채기 참는 방법 있다면 댓글로 공유해주세요. 저는 재채기 나오기 직전에 마이클 잭슨이라고 말하면 안 나오더라고요.